ต้านตี้เปิ้นฮับเป๋นเจ้าภาพกั๋นเตสน์ อาตมาภาพก็จะได้ใซ้หนี้ใซ้เตสน์ธรรมหื้อเปิ้น วันนี้ก็จะจบละ ธรรมโปราบ่าวน้อย ผูกตี้หก ผูกสุดผูกซ้อยเนาะ อาตมาจะมาเตสน์หื้อฟัง แล้วศรัทธาญาติโยมก็ว่า เออ จะเป๋นอย่างใดหา เดี๋ยวก็ถ้าฟังกั๋น แล้วธรรมผูกนี้อาตมาจะเอาไปเตสน์วันก๋านแถมรอบนึ่ง วันก๋านอาตมาจะเอามาเตสน์แถมรอบนึ่ง เป๋นผูกสุดผูกซ้อย ผูกอวสาน ในเมื่อวันศุกร์ตี้แล้วนี้อาตมาก็ได้เล่ามาเถิงต๋อนตี้ว่า นันทเสนได้ขึ้นไปปราสาทเสาเดียวของนางอินปั๋น ไปหันนางอินปั๋นเนี่ยเป๋นกุลสตรี เป๋นตี้เปิงอกเปิงใจ๋ จะต้องเอามาถวายต้านเหนือหัว คือเจ้าโปรา ก็เลยไปบอกเจ้าโปรา เจ้าโปรามาหันก็เกิดความสิเนหาฮักนางอินปั๋น ในตี้สุดก็ นันทเสนก็เลยเสกมนต์หื้อนางอินปั๋นหลับ แล้วก็ลักเอานางอินปั๋นไปหื้อเจ้าโปรา เมื่อนางอินปั๋นหันว่าตื่นขึ้นมา บ่ใจ้บ้านใจ้เมืองตั๋วเก่าก็ไห้ ไห้หุยหุยกั๋วกั๋ว นึกว่ายักษ์มาลักปาตั๋วไป เจ้าโปราก็เล่าหื้อฟัง แต่ว่าพระเจ้าพรหมทัตก็เกลียด ก็หื้อเจ้าไจราชกับอำมาตย์กู้ใจ๋มาฮบเอา แต่ว่าสู้ก๋ำลังของนันทเสนคือเสมอกั๋น อำมาตย์คนนี้จะมาตางไหน นันทเสนก็มาตางนั้น สู้กั๋น ก๋ำลังดุเดือดเลือดพล่าน วันนั้นอาตมาเล่ามาตึกนี้ วันนี้อาตมาก็จะมาเล่าผูกสุดผูกซ้อยว่าเป๋นอย่างใด เรื่องเป๋นอย่างใด อาตมาก็จะมาเล่าหื้อศรัทธาญาติโยมฟัง ก่อนตี้จะเล่านั้น อาตมาก็จะใส่ระบำทำนองเหียสักหน้อยเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าขาดข้อบทใด หื้อฟังไปแต่เก๊าต่อเต้าเล่าเถิงป๋าย เฮาจักบรรยายหลายแหล่ บ่เว้นแว่บทใดแลนา ในกาลาวันนี้นา ก็ได้หมายมีสมณศรัทธาและมูลศรัทธาตังหลาย ตังภายในและภายนอก ภายในหมายมีหลวงป้อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ พร้อมไปด้วยสันติวิหาริก อันเป๋นเตวาสิก และศรัทธาญาติโยมจุผู้จุคน ก็ได้สรงโขงขวายตกแต่ง พร้อมนำมายังวัตถุไตยตานตังหลายมวลฝูงนี้ เปื้อจะมาปู๋จาพระสัทธรรมเตสนา นิมนต์ตนนาตั๋วอาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม บัดนี้นาก็เป๋นก๋านผูกสุดผูกซ้อยอวสาน แห่งธรรมเรื่องโปราบ่าวน้อยผูกตี้หก อันนาจักปริเฉทหื้อศรัทธาญาติโยมตังหลายได้ฟัง เปื้อจักมาอุทิศนาบุญส่วนกุศลมวลฝูงนี้ ไปหาปิตามารดาตังป้อแม่ตังเฒ่าแก่สัมพันธวงศาญาติกาญาติมิตรปี้น้องตี้ได้ล่วงลับดับขันธ์ไปจุผู้จุคน ขอ ขอผละนาบุญส่วนกุศลนะ ตี้สมณศรัทธาและมูลศรัทธา ได้อุทิศนาบุญส่วนกุศลมวลฝูงนี้ ขอหื้อเขาเจ้า จงได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋ว ขึ้นสู่สรวงสวรรค์จั๊นฟ้า บุญสมมาปานแก่กล้า ได้เถิงอมตะมหาเนรปานเวียงแก้ว อันเป๋นตี้แล้ว เกษมศรีสวัสดีเตี้ยงเต้าตี้ข้าแด่เต๊อะ เอาแล้ว ศรัทธาญาติโยมตังหลาย อาตมาภาพก็จะมาเล่าธรรมหื้อศรัทธาญาติโยมได้ฟัง เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อำมาตย์ผู้นั้นกับนันทเสน รวมเถิงเจ้าใจ๋ราช ก็ลุ่มกั๋น เจ้าใจ๋ราชก็มีฤทธิ์เดชเหมือนกั๋น แต่จะทำอย่างใดก็นันทเสนขอเคียงข้างสู้ต๋าย สู้เจ้าใจ๋ราชกับอำมาตย์ผู้นั้น แต่ปอดีว่าพระเจ้าพรหมทัตก็ยกทัพมาประจวบสุบกั๋นปอดี เมื่อพระเจ้าพรหมทัตสุบกั๋นปอดี นันทเสนก็ขอออกด่านหน้าสู้กั๋น พระเจ้าพรหมทัตก็สู้ฟันกั๋นขึ้นมา มีก๋านฟันดาบฟัน นันทเสนก็ฮับได้ หมู่เสนาอามาตย์แต่ละฝ่ายก็ล้มต๋ายเป๋นจ๋ำนวนมาก เจ้าโปราก็ต้องออกมาฮบทัพตวยแถมต่างหาก สู้กับเจ้าใจ๋ราช สู้กับทัพของพญาพรหมทัต ยามนั้นก็เกิดก๋านเอาแล้วแหละ ศึกสงครามก็ฮบกั๋นนะ ฮบกั๋น ใผบ่แป๊บ่ก๊าน เจ้าใจ๋ราช นันทเสน พระเจ้าพรหมทัต เจ้าโปรา ก็ฮบกั๋น มึงเอาลูกกูมาเยียะหยัง เออ ก็เฮาไปขอแล้วอี่ป้อบ่หื้อลูก แหม เจ้าโปราก็ เฮาไปขอแล้วอี่ป้อบ่หื้อ เฮาก็ลักมากะ ปั๊ดโธ่ มึงหยามน้ำหน้ากั๋นเนี่ย ก็พระเจ้าพรหมทัตก็ไล่ขี่จ๊างเข้ามา เจ้าใจ๋ราชก็สู้ นันทเสนก็สู้ ต่างต๋นต่างสู้กับคนกู้แหละ ศรัทธาญาติโยม ยามนั้น เจ้าใจ๋ราชก็เกิดพลาดท่า เจ้าใจ๋ราชนี่ก็เกิดพลาดท่าตกหลังจ๊าง ศรัทธาญาติโยม เมื่อตกหลังจ๊าง แผ่นดินบ่อาจจะฮับเจ้าใจ๋ราชได้ แผ่นดินก็สลุบเอาเจ้าใจ๋ราชตกไปไหม้ในอเวจีมหานรก ส่วนว่าพระเจ้าพรหมทัตหันลูกตั๋วเก่าต๋าย ก็เกียดเจ้าโปรา บอกว่ามึงอย่าอยู่เลย มึงนี่ทำในสิ่งตี้ มึงทำสิ่งตี้บ่ดีบ่ควร บ่าเดี่ยวนี้เอาลูกกูต๋ายตึงคน มึงลักลูกกูคนนึ่งละ ยังมาฆ่าลูกกูต๋าย มึงอย่าอยู่เลย ยามนั้นพระเจ้าพรหมทัตก็ใส่จ๊าง ใส่จ๊างขับไล่เจ้าโปรา แต่ว่าจ๊างของพระเจ้าพรหมทัตเนี่ย ไปปอจะจวนจะเถิงเจ้าโปรา พระเจ้าพรหมทัตนี่ก็เขจ๊างหื้อย่ำ แต่จ๊างก็บ่ย่ำ จ๊างบ่ยอมทำหยังเจ้าโปรา คงอยู่เฉยๆ สงบนิ่งเงียบ อยู่สงบนิ่งเงียบ พระเจ้าพรหมทัตก็ใส่จ๊างเข้าไป เอาขอสับหัวจ๊าง บอก สู้แหละ มึงไปเลย แตงมัน จะไปหื้อมันได้อยู่เป๋นคนยาวไป จ๊างก็บ่ยอมทำต๋าม และศรัทธาญาติโยม ในตี้สุดนั้น จ๊างของพระเจ้าพรหมทัตเกิดงว้ายกะทันหัน ศรัทธาญาติโยม อันนี้ก็ด้วยอานุภาพของเจ้าโปรากั๋นอย่างใด เฮาก็บ่อาจจะฮู้ได้ว่า จ๊างของพระเจ้าพรหมทัตก็งว้ายหน้าเป๋นหลังแว่เดียว ศรัทธาญาติโยม ทำหื้อพระเจ้าพรหมทัตพลัดตกหลังจ๊าง ส่วนจ๊างนี่ก็ล่นหนี บ่ฮู้ตี้สัตว์ตี้สง ล่นเข้าป่าเข้าหยังไป พระเจ้าพรหมทัตนี่ตกหลังจ๊าง ทันใดนั้นแผ่นดินก็สรุป พระเจ้าพรหมทัตตกลงไปไหม้กู้กับเจ้าไชยราช ศรัทธาญาติโยม ยามนั้นคนตังหลาย หมู่เสนาอามาตย์ หมู่แม่ทัพนายกอง หมู่ทหารตังหลายก็ปากั๋นไห้ปากั๋นหุย ศรัทธาญาติโยม ทหารตังหลายปากั๋นไห้ปากั๋นหุย ยกมือแซ่ซ้อง กั๋วบุญ กั๋วบุญ กั๋ว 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 แล้วก็ไหว้ ปากั๋นเข้าไปไหว้เจ้าโปรา บอกว่า ขอเดชะพระอาญามิพลเกล้า บ่าเดี่ยวนี้ ข้าพระองค์เขาต้องมาเพราะว่าเจ้าเหนือหัวกับเจ้าไชยราชสั่ง บ่าเดี่ยวนี้ ข้าพระองค์ตังหลายหันแล้วว่าพระองค์เป๋นผู้มีบุญ ข้าพระองค์ขอสุมาอภัย จะไปฆ่าข้าพระองค์เขาเน่อ ขอไว้ชีวิตข้าพระองค์เขาเต๊อะพระเจ้าข้า ยามนั้นเจ้าโปราก็บอกว่า เออ ต้านตังหลาย เฮาบ่ได้ถือโต้ษโกรธเคืองต้านตังหลายแล เพราะว่าต้านตังหลายบ่ใจ้มีเจตนาตี้จะมาฮบกับเฮา แต่ในเมื่อเจ้าเหนือหัวของต้านเขาสั่ง ต้านบ่มาก็มีโต้ษ ต้านเขาก็ต้องมา มันก็เป๋นก๋านถูกต้อง บ่าเดี่ยวนี้เฮาบ่เอาโต้ษเอาต๋าหยัง เฮาขอยกโต้ษ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ต้านได้ผิดพลั้งกับเฮา เฮาก็ยกโต้ษอภัยหื้อ ขอต้านตังหลายปิ๊กบ้านปิ๊กเมืองด้วยความสวัสดีมงคลแด่เต๊อะ ยามนั้นหมู่เสนาอามาตย์ตังหลาย ปุโรหิตาจารย์ตังหลาย ตี้ฮ่วมไปนั้นก็ปากั๋นว่า เอ บ่าเดี่ยวนี้ พระเจ้าพรหมทัตก็ต๋าย เจ้าไชยราชก็ต๋าย เยียะใด สมควรว่าจะเอาใผมาเป๋นเจ้าเหนือหัว จะเป๋นเอาใผมาเป๋นเจ้าพญาพาราณสี ยามนั้นปรากฏว่า ม้าหรือจ๊างก็บ่ยอมไปจากตี้หั้น ขบวนม้าขบวนจ๊าง ม้าก็ดีจ๊างก็ดี บ่ยอมไป คงนิ่งอยู่ตี้เก่า ศรัทธาญาติโยม ยามนั้นเขาก็เลยถามว่า ใผผู้ใดตี้จะเป๋นเปิงกับเป๋นเจ้าเมืองพาราณสี ขอหื้อจ๊างม้าจงว้ายหน้าไปหาต้านนั้นเต๊อะ ยามนั้นหมู่ม้ากับจ๊างก็ปากั๋นเข้าไปหมอบกราบตี้พระบาทของเจ้าโปรา ยามนั้นหมู่เสนาอามาตย์เมืองพาราณสีตังหลายก็ปากั๋นเด็ดดอกไม้ ปากั๋นเอาขันดอกไปขอเจ้าโปรา ไปเป๋นเจ้าพญาพาราณสี เจ้าโปราก็บอกว่า โอ้ บ่าเดี่ยวนี้เฮาอยู่เมืองนี้แล้ว เฮาจะไปอยู่เมืองพาราณสีแล้วใผจะมาผ่อ เขาก็ขอติ๊กๆ ขอหื้อไปเป๋นเจ้าเมืองพาราณสี โดยปานางอินปั๋นไปตวย ศรัทธาญาติโยม ปานางอินปั๋นไปตวย เจ้าโปรา ในเมื่อเขาขอเถิงสองเตื้อสามเตื้อ เจ้าโปราก็ฮับขันดอก เขาก็ปากั๋นไชโยโห่ฮ้องตี๋ก๊องตี๋ก๋อง ดีอกดีใจ๋ตี้เจ้าโปราจะได้ไปเป๋นพญาเมืองพาราณสี บ้านเมืองจะกั้นกุ่งรุ่งเรือง บ้านเมืองบ่ถูกข่มเหง ถูกกดขี่ข่มเหงจากเจ้าเหนือหัวแหมต่อไป เขาก็ปากั๋นไชโยโห่ฮ้อง ปากั๋นแซ่ซ้องสาธุก๋าน เจ้าโปราก็เลยยกเมืองสีปีนั้น หื้อแก่นันทเสน ได้เป๋นเจ้าพญาครองเมือง 4 ปี๋ แล้วเจ้าโปราก็ปานางอินปั๋นเข้าสู่เมืองพาราณสี เมื่อเข้าไปเถิงเมืองพาราณสี ปุโรหิตาจารย์ตังหลายก็ปากั๋นอภิเษกอดิเรกมงคล ยกเจ้าโปรา อภิเษกเจ้าโปราเป๋นเจ้าพญาเมืองพาราณสี ยกนางอินปั๋นเป๋นมเหสี เป๋นราชินีเจ้าโปรา ดูศรัทธาญาติโยมตังหลาย แล้วก็เลี้ยงดูแม่เฒ่า เลี้ยงดูมเหสีองค์เก่าของพระเจ้าพรหมทัตนั้น เจ้าพญาโปรา เมื่อได้เป๋นเจ้าเมืองพาราณสีแล้วก็หื้อฮักษาศีลเมตตาภาวนา หื้อตานไปบ่ขาด จาวเมืองตังหลาย จาวบ้านจาวเมือง ต่างบ้านต่างเมือง ตี้กั้นตี้อยาก บ่มีข้าวน้ำโภชนะอาหาร ก็ปากั๋นเข้าไปขอตานจากเจ้าโปรา เจ้าโปราก็ฮับเอาหื้อตานไปตึงวันตึงวัน ทีนี้ก็ย้อนมาเถิงปู่เศรษฐี เศรษฐีเกี้ยวตี้ว่านั่นนะ เศรษฐีเกี้ยวกับนางกาไวนั้น อยู่ไปอยู่มาก็ฉิบหายวายวอด ศรัทธาญาติโยม แต่ก่อนเกยมีเงินมีทอง หลังจากเอาเจ้าโปรากับนางจั๋นตาไปป่อยแล้ว ข้าวของก็เริ่มวอด ฉิบหายวายวอด เริ่มวอดเริ่มวาย ฉิบ ข้าวของก็หนี ข้าวของก็บ่อยู่กับ ก๋ายเป๋นคนตุ๊กข์คนยาก ก๋ายเป๋นคนขอทาน ศรัทธาญาติโยม ต้องหากิ๋นไปขอต๋ามวัดต๋ามวา ต้องหาไปขอผู้ตี้มีใจ๋บุญ พ่องก็หื้อ พ่องก็บ่หื้อ พ่องก็ว่าสมน้ำหน้า มีลูกดี เอาลูกไปป่อยอย่างหมูอย่างหมา สมน้ำหน้า บ่าเดี่ยวนี้เอาแล้ว บ่มีข้าวบ่มีของแล้ว ขอนบ่มีเห็ด เป็ดบ่มีไข่ ไป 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 บางคนก็ถ่มน้ำลายใส่หน้า บางคนก็ตืบตี๋นเข้าใส่ บางคนก็จุ้ยหมาไล่ ทำหื้อปู่เศรษฐีเนี่ย ตึงนางกาไวเนี่ยได้ฮับความลำบาก ยามนั้นปู่เศรษฐีก็ได้ยินข่าวเปิ้นว่า เจ้าพญาพาราณสีต๋นใหม่ เป๋นผู้มีใจ๋ใค่หื้อใค่เตตานในของต่างๆ ก็เลยปากั๋นว่า กาไวเหย ได้ยินว่าเจ้าเหนือหัวต๋นใหม่เปิ้นหื้อตานนะ เฮาไปขอตานเปิ้นเต๊อะ ว่าอั้น ยามนั้นสองเฒ่านี้ก็ไปในวัง ปากั๋นเข้าไปในวัง ยามนั้นเจ้าพญาโปราก็ก่ำลังหื้อตานแก่คนตังหลาย เมื่อคนตังหลายได้ฮับของกิ๋นของตานก็ปากั๋นปิ๊กปากั๋นปอก ยามนั้น ปู่เศรษฐีกับย่ากาไวก็ได้เข้าไปตี้เจ้าโปรา โดยบ่ฮู้ว่าเป๋นลูก เจ้าโปราจ๋ำได้ว่าเป๋นป้อและก็เป๋นแม่น้า ก็เลยบอกว่า โอ้ ป้อ แม่ อย่างใดบ่าเดี่ยวนี้ อย่างใดมาก๋ายเป๋นคนเล่ร่อน เป๋นคนขอตานไปอย่างนี้ ทำหื้อปู่เศรษฐีกับย่ากาไวสะดุ้ง ถามว่า พระองค์ฮ้องข้าพระองค์ว่าใดก่อ ก็ป้อแม่ อันนี้เป๋นป้อเกี้ยวแม่กาไวแม่นก่อ แม่น แม่นพระเจ้าค่ะ ด้วยเสียงสั่นนะ แม่น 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 แม่นพระเจ้าค่ะ ป้อแม่ เยียะใดบ่าเดี่ยวนี้ป้อแม่ไปฉิบหายอย่างใด ข้าวของป้อแม่มีเป๋นเต้าใดเต้าเบา ป้อแม่เอาไปไว้ไหนหมด อันนี้ป้อจ๋ำเฮาได้ก่อ อันจ๋ำบ่ได้พระเจ้าค่ะ นี่ลอ ยกมือไหว้ป้อแม่ บ่ต้องไหว้เฮา เฮาคือเจ้าโปราตี้ป้อกับแม่เอาไปป่อย เฮาเจ็บอกเจ็บใจ๋เฮา ป้อแม่บ่ฮักลูกแม้แต่น้อยเดียว ลูกตึงคนเอาไปป่อยเหมือนหมูเหมือนหมา บ่าเดี่ยวนี้เฮาคือเจ้าโปรา ป้อมีลูกสองคน แต่ป้อเอาไปป่อยตึงสองกับน้องจั๋นตา ทำหื้อปู่เศรษฐีต๋าสว่างขึ้นสะดุ้งย้า แล้วก็ถามว่า แล้วน้องเจ้าไปไหน น้องถูกเสือคาบไปกิ๋นแล้ว เหลือก้าเฮาผู้เดียว เฮาต้องเร่ร่อนหนีไปอยู่บ้านอื่นเมืองอื่น จ๋นเถิงขั้นว่าได้มาเป๋นเจ้าพญาตี้นี่ บ่าเดี่ยวนี้ป้อกับแม่มาอย่างใด โอ้ ลูกเหย ป้อกับแม่จะมาขอกิ๋นขอตาน จะมาขอของกิ๋นของตาน ลูกจงปั๋นแก่ป้อแม่พ่องเต๊อะ เอาอี้ เฮาจะหื้อป้อแม่อยู่กับเฮานี่บ่ต้องไป แต่เจ้าเศรษฐีตึงสองบ่ปรารถนาจะอยู่ในวัง ก็ขอออกบ้านออกจองไป จะไปอยู่ตี้บ้านตี้จองเก่า เจ้าโปราก็จึงเอาข้าวของต่างๆ เนี่ยหื้อ บ่ว่าจะเป๋นข้าวน้ำโภชนะอาหาร เอาหื้อปู่เศรษฐีกับย่ากาไว เมื่อเอาหื้อแล้วก็บอกว่า ป้อ เหลือสิ่งนี้แถมชิ้นนึ่ง เฮาขอหื้อป้อเอาไป อะหยังละลูก จิ๊นหมาอ่อมตี้ป้อกับแม่นะ ป้อกับแม่กาไว เอาห่อข้าวหื้อข้ากับน้องไปกิ๋นเนี่ย จิ๊นหมาอ่อมนั้นยังมีนี่ ขอหื้อป้อแม่เอาไปตวย ป้อแม่เอาไป ป้อแม่เอาลูกตี้ไหนมาเอาไปตวย จุเฮาว่าหมาโก้งหาย ตี้แต๊ฆ่าหมาโก้งแล้วเอามาแก๋งอ่อม เอาห่อข้าวหื้อเฮากิ๋น แต่ว่าเฮาบ่ได้กิ๋น ขอป้อแม่เอาไปเหียเต๊อะ เอาไป เฮาจะเอาหื้อ ยามนั้นปู่เศรษฐีอายด้วยความละอายใจ๋ ความละอายใจ๋ แล้วก็ความสะดุ้งตกใจ๋ว่าจิ๊นหมาอ่อมเนี่ย เรื่องราวผ่านมาจะเป๋น 20-30 ปี๋ ลูกยังเก็บจิ๊นหมาอ่อมไว้ ก็บ่เอา บ่เอา ศรัทธาญาติโยม ปากั๋นงว้ายหน้าบ่เป๋นหลัง สวะเข้าสวะของ สวะเข้าสวะของหมด บ่เอา บ่เอา ป้อแม่ต้องเอา ป้อแม่เอาหื้อข้าไปกิ๋น ข้าบ่ได้กิ๋น ป้อแม่เอาไปเหีย เจ้าโปราก็ว่าเอาหื้อติ๊กๆ ปู่เศรษฐีก็บอกบ่เอา บ่เอา แล้วก็ล่นออกไป พอล่นออกไปเถิงประตู๋วังนั้น แผ่นดินบ่อาจจะฮับคนชั่วอย่างปู่เศรษฐีกับย่ากาไวได้ ก็สรุปเอาย่ากาไวกับปู่เศรษฐีตกลงไปไหม้ในอเวจีแหมคนนึ่ง ศรัทธาญาติโยม เสร็จเรียบร้อย เจ้าโปราก็ไปฮับเศรษฐีสองผัวเมียตี้เป๋นป้อเลี้ยงแม่เลี้ยง เอามาเลี้ยงตวย เจ้าโปรากับนางอินปั๋นอยู่กั๋นมาจ๋นเถิงได้ลูก เป๋นลูกแม่ญิง เป๋นลูกแม่ญิงก็ซ้ำไห้ ไห้วันค่ำคืน อย่างใดก็บ่ดัก เขาก็เลยปากั๋นไปถามคนเฒ่า คนเฒ่าเปิ้นก็เลยแกว่งเข้า คนเฒ่าเปิ้นแกว่งเข้าแล้วถามว่าใผมาเกิด ปรากฏว่าเป๋นนางจั๋นตา ตี้ถูกเสือเอาไปกิ๋น นางจั๋นตานั้นมีจิตวิญญาณกึ๊ดเติงหาปี้อ้าย ขอเกิดกับปี้อ้าย โดยบ่เอาจื้ออื่นบ่ใส่ จะเอาจื้อจั๋นตานั้น ก็เลยได้บุตรีจื้อว่านางจั๋นตา เจ้าโปรานางอินปั๋น นางจั๋นตาอยู่กั๋นมาจ๋นเถิงอายุ เสี้ยงอายุขัยไป ได้เอาจิตวิญญาณไปเกิดในจั๊นดุสิต เมื่อธรรมจบ พระเอกนางเอกต๋ายก็ธรรมก็จบพอดี ศรัทธาญาติโยม พระพุทธเจ้าก็เลยสรุป พระพุทธเจ้าก็เลยจักจาติเก่า เอามาเทียบเทียมจาตินี้ หื้อพุทธบริษัทจ๋ำกัดตังหลาย ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าเศรษฐีผู้นั้น เศรษฐีผู้เอาลูกไปป่อย มาในจาตินี้หากได้มาเป๋นพญาสลีสุโธทนะ ป้อแห่งเฮาตถาคตะในกาลบัดนี้ ส่วนว่านางคำผงผู้นั้น ก็หากได้มาเป๋นนางสิริมหามายา อันเป๋นแม่เฮาตถาคตะในกาลบัดนั้น ส่วนว่านางก๋าไวในจาตินั้น หากได้มาเป๋นนางจิ๋มจมานวิกา ตี้ป๋องใส่โต้ษใส่ต๋าเฮาตถาคตะในกาลบัดนี้ ส่วนว่าเจ้าไจราช หากได้มาเป๋นพระเตวทัตในจาตินี้ ส่วนว่าพญาพรหมทัตต๋นนั้นหากได้มาเป๋นพระเจ้าสุปพุทธะ อันเป๋นป้อแห่งนางยโสธราพิมพา ป้อแห่งพระเตวทัตในกาลบัดนี้ ส่วนว่าเศรษฐีผู้อันเป๋นป้อเป๋นแม่ เป๋นป้อเลี้ยงแม่เลี้ยง เศรษฐีผู้เป๋นป้อหากได้มาเป๋นพระอานนท์ในจาตินี้ ส่วนว่านางเศรษฐีผู้ซื้อควายหื้อ ก็หากได้มาเป๋นนางเขมาภิกขุณีในกาลบัดนี้ ดู ศรัทธาญาติโยมว่า ส่วนว่าพญาอินทร์ตี้ได้จ้วย ส่วนพญาอินทร์ตี้ได้จ้วยเจ้าโปราป๊นจากเงื้อมมือของปู่เศรษฐีกับย่าก๋าไว หากได้มาเป๋นพระอนุรุทธะเถรในกาลบัดนี้ เนาะ พระอินทร์นะ ส่วนอันว่านันทเสน หากได้มาเป๋นพญาพระมหาสารีบุตรในกาลบัดนี้ ส่วนอันว่านางอินปั๋นในจาตินั้น หากได้มาเป๋นนางยโสธราพิมพางามแง่ อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ ส่วนอันว่านางจั๋นตาในจาตินั้น ปางหลังได้มาเป๋นลูกเจ้าโปรา ก็หากได้มาเป๋นนางอุบลวรรณาเถรีในกาลบัดนี้ ส่วนคนตังหลายตี้เป๋นละอ่อนเลี้ยงงัวเลี้ยงควาย ก็หากได้มาเป๋นพุทธบริษัทตังสี่ อันมีภิกษุ ภิกษุณี อุบาสก อุบาสิกา ส่วนอันว่าเจ้าโปราในปางนั้น เอวังโลกนาถัง หากว่าบ่ใจ้ใผ หากมาเป๋นเฮาตถาคตะ เป๋นตี้จั้งตี้เปิ้งแห่งโลกตังสามในกาลบัดนี้ ตุมเห ภวันตา สูต้านตังหลายได้ฟังธรรมแล้ว สิ่งใดตี้มันดี ก็เอาไปประพฤติปฏิบัติสอนลูกสอนเต้า อันใดตี้มันบ่ดีก็บ่ต้องเอาไป เมื่อจบพระสัทธรรมเตสนา พุทธบริษัทตังหลาย รวมเถิงเตวดาตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งต๋นได้กระทำมาจาติแล้วปางหลัง ก็มีหั้นแลนา จบบริบูรณ์ อวสานลงอย่างสมบูรณ์ เดี๋ยวอาตมาจะเอามาลืมวันก๋านแหมกำเนาะ ธรรมจบแล้ว อาตมาก็ขอฝากข้อคิดว่าศรัทธาญาติโยม อย่าได้ใจ๋เบาหูเบา ลูกตั๋วก็คือลูกตั๋ว เปียงไหนก็คือลูกคือเต้าเนาะ ศรัทธาญาติโยม อาตมาก็ขอยั้งไว้เต้าอี้เนาะ วันนี้จักยาวแล้วเนาะ เพราะว่ามันเป๋นธรรมผูกสุดท้ายเนาะ เตสนาปริโยสาเน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ธรรมเตสนาปะปังนิทิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุโปราบ่าวน้อย ผูกสุดซ้อย เตสน์มาตั้งแต่ผูกนึ่งจ๋นเถิงผูกสุดซ้อย ผูกป๋าย ด้วยปริยายหลาย และบ่เว้นแว่บทใดลำดับมาแต่ต้นติดสืบส้นตวยมาบัดนี้นา นิทิตา ก็มาบังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาตังหลาย ได้ฟังธรรมแล้วบ่ ศรัทธาญาติโยมก็อยู่ดีมีสุขกั๋นเน่อ อาตมาก็จะหื้อปอนเน่อ ส่วนว่าปอนโวหารนะ อาตมาจะปั๋นในคืนวันก๋านเน่อ ปอนเอวัง อาตมาจะปั๋นคืนวันอังคารเอาเนาะ หลวงพ่อมานิดเนาะ เพราะว่าเฮาจะมาปั๋นบ่าเดี่ยวนี้จะบ่ได้เปิดสายอะนะ มันจะเวลาในช่วงเมื่อวานมันน้อยเฮ้ย เมื่อวานมันน้อยเฮาเฮ้ย มันบ่เหมือนเมื่อคืนเนาะ เมื่อคืนนี่มันเหมือนดูว่าเวลามันยาวหน่อย เฮาดูต่างเนาะ แต่ภาคก๋างวันนี่เวลามันน้อยน้อย บ่เป๋นหยังเนาะ เอาปอนตวยกั๋นเหียกำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปัสสุตัง อะนัปปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ศรัทธาญาติโยม อาตมาก็ได้ปานปอน ได้เตสน์ธรรม ปะโถ แล้วศรัทธาญาติโยมว่าจะเอาธรรมเรื่องหยังมาแถม เอาว่าก่อน เดี๋ยวก่อน 4 โมง 35 แล้วครับ ศรัทธาญาติโยมเหย วันนี้ โอ้ จักยาว จักยาวแต๊ จักยาวว่า วันนี้เพราะว่าไหนๆ มันจะจบแล้วมันก็ยาวไปหน่อยเนาะ มีปัญหา ศรัทธาญาติโยมเหย เอาละ ต่อไปนี้เวลาที่เหลือ อาตมาจะเปิดสายแล้วนะ ศรัทธาญาติโยม อาตมาจะวางสายแล้วเด้อ ใผตี้จะโทรเข้ามา 0892140135 0892140135 อ้าว อาตมาเปิดโอกาสหื้อโทรมาได้เลย วางสายแล้วเน้อ มีก่อหา ใผจะโทรเข้ามาหาช่วงนี้ โทรเข้ามาเลย มีก่อ หั้น โอ้ มีอยู่แต๊ เปิ้นฟังอยู่หอ เดี๋ยวก่อนเน้อ ฮับสายก่อนเน้อ เจริญปอน อาไหว้สาลูกเณร อันป้อบุญมี ครับผม ป้อบุญมี ป้อบุญมี ว่าจะได้ป้อบุญมีเมืองก๋าง มันเนี่ยเขาเนี่ยบ่ดี โดนแผ่นดินหูบุญเนาะ นาเนาะ เขาเนี่ยบ่ดีโล ทำบ่ดีก็ได้บ่ดีเนาะ นาน่ะ ฟังท่านเด้อ ครับ หื้อกำลังใจ๋เณรลักษณ์และเจเจด้วยเด้อ ครับ ขอบคุณป้อบุญมีเน้อ ขอบคุณป้อบุญมี น้ำตกแม่ก๋าง ป้อเลี้ยงน้ำตกแม่ก๋างน้ำนอกดู ครับ ขอบคุณครับ ขอบคุณ ไหว้สา ไหว้สา ขอบคุณป้อบุญมี ป้อบุญมีบ้านเมืองก๋าง นี่ก็ศรัทธาญาติโยมโทรกั๋นเข้ามาเน้อ 0892140135 เจริญปอน ค่ะ ไหว้สาเจ้า ท่านอาจารย์เณร แม่พลอย แม่พลอย เมืองฝาง แม่พลอย แม่พลอยมาแล้ว ฟังตั้งแต่ 3 โมงแล้วค่ะ ครับ เจ้า ม่วน มีความฮู้ดีค่ะ ครับ แม่พลอยบ่ค่อยมีความฮู้ ฟังแล้วก็ได้ความฮู้ดี น่ากะเนาะ เอาบอกลูกบอกหลาน เออ ต๋ามจรีตฮีตฮอยก้าหยังก้า เฮาก็ว่ากั๋นไปแม่พลอยเนาะ เจ้า บางอย่างแม่พลอยก็บ่ฮู้ ครับ ก็ได้ฟังท่านอาจารย์เณรลักษณ์แล้วก็ได้ความฮู้นะ ขอบคุณเน้อแม่พลอยเน้อ ขอบคุณนักๆ เน้อ ฝากความคิดถึงหาน้องเจเจตวย สวัสดีครับ น้องเจเจ ครับ ปู๊นนะ เดี๋ยวก่อน เจเจไปปู๊น เจ้า ไปทำธุระตังนอกปู๊น เป๋นหยังอะเจ้า ครับ กราบไหว้สาเจ้า ครับ ท่านอาจารย์ ขอบคุณ แม่พลอย แม่พลอย ศรีถ้อย อำเภอฝาง 0892140135 เจริญปอน เจริญ เออ อ้าว สายหลุดไปครับตะกี้ เจริญปอน อ้าว เจเจ อั้น อ้าว ขอขอบคุณ ขอบคุณ ขอบคุณ ขอบคุณป้อแก่นอะหยังก่อ อ้าว ขอบคุณป้อแก่นศักดิ์ ส.นรสิงห์ อ้าว ขอบคุณนักๆ เน่อ ครับ เออ นั่น เจเจ เหย ครับผม คือกำลังใจ๋เณรไปเน่อ ครับ ครับ เปิ้นฝาก เปิ้นฝากมาเนาะ ครับ เออ เข้าท่าดีแต๊ หมู่เดียวกั๋นเนี่ยเนาะ เป๋นน้ำโต๊ะหมู่เดียวกั๋นนะ หมู่เดียวกั๋นเนี่ย เป๋นน้ำโต๊ะหมู่เดียวกั๋นเนี่ย บ่ใจ้ใผตี้ไหน เจริญปอน กราบนมัสก๋ารเจ้า อ้าว โยมปี้พิสมัยมาแล้ว เจ้า คือฟังไปแล้วก็ ต๋อนแรกก็ฟังจะดีอะ ก็หลับไปเหีย อ้าว บ่เป๋นหยัง บ่เป๋นหยัง อ่ะ ถือว่า หลับเหียแล้วก็เดี๋ยวฟังกั๋น เดี๋ยวค่อยฟังใหม่เนาะ วันอังคารค่อยฟังใหม่ ไม่เป็นไร เดี๋ยวจะเอามารื้อใหม่ มาใต้ๆ เถิงจะฮู้ว่า อ๋อ ก่ำลังฟังธรรมอยู่ เออ อ่ะ บ่เป๋นหยัง กิ๋นยาแล้วมันจะหลับอย่างเดียวเนาะ กิ๋นยาแล้วหลับอย่างเดียวเนาะ แม่นละ อ่ะ พักผ่อนเนี่ยเน่อ พักผ่อน วันนี้ต้องขอบคุณแม่น้อยป้ออ้ายเนาะ อันนี้เปิ้นเอายาทามาหื้อยาเมืองแต๊ๆ นะ อ๋อ เมืองแต๊ๆ เปิ้นบอกว่าเป๋นยาหวกซุยนะ เออ เปิ้นซื้อมาหื้อสามออมก่อน นี่ก็ฝากขอบคุณเปิ้นตวย แล้วก็เอากับข้าวมาหื้อตวย เอากะหล่ำหัวมาหื้อตวยว่ะ เออ ก็เดี๋ยวถ้าอย่างใด ถ้ามีเวลา ถ้าได้ขึ้นไปตะปู๊น เดี๋ยวจะเอาไม้เท้าไปหื้อเน่อ อ้าว ครับ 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 ขอบคุณนักๆ เปิ้นใค่หัวเปียเจ้า เปิ้นเอาไม้เท้าเปียเปิ้นนะ เปิ้นเบิ่งเน้นว่าน่ะ เออ น่ะกะมันบ่ใจ้อย่างเปิ้นลอ มันพิการตางพิการเนาะ เปิ้น ครับ ขอบคุณเน่อ โยมปี้พิสมัย ดอนตัน วันพูกก็คงออกรายการได้ละกั๋นแหละ โยมปี้ ธรรมะบ่เครียดนะ หายไปเมินก็เปิ้นจะกองหานะ เออ หายไปเมินเปิ้นจะกองหาเน่อ เจริญปอน เออ ไหว้สาเจ้าลูกเณร อ้าว จากตางใดแม่ จากแจ้หัวลินเวียงฝางเจ้า แม่ศรีอี้เนาะ เจ้า แม่จันทร์ศรี สุมาเต๊อะ เจ้า เอาจื้อเปิ้นไป ม่วนแต๊ม่วนว่าเน่อลูกเณร ครับ จะได้กะเดี๋ยววันก๋านจะเอามาลืมแหมเน่อ ถ้าบ่เข้าใจ๋เดี๋ยววันก๋านเอามาลืมแหมเนาะ เจ้า ครับ ไหว้สาเจ้า ขอบคุณแม่จันทร์ศรี แจ้หัวลิน อำเภอฝาง จังหวัดเจียงใหม่ โอ้ ศรัทธาญาติโยม ก็ยังแน่นหนาเน่อ เจริญปอน นมัสก๋านเจ้า แม่จันทร์สม ใค่หัวยัง เจ้า ใค่หัวน่ะกะ ฮะ พระเอกต๋ายหนังจบ พระเอกสลบหนังต่อน่ะกะ นั่นน่ะกะ ว่าพระเอกต๋ายแล้ว แล้วมันมีหยังแล้วลอ เออ ม่วนแต๊ม่วนว่า เอา ขอบคุณนักๆ นะ เจ้า ขอบ หื้อกำลังใจ๋เน่อ ครับ โอ้ กดขนาดเน่อ เดี๋ยวนี้นะ กะมาติดนี่นะ แน่ ขนาดเมื่อวานปานอี้นะ เจ้า เออ เมื่อคืนเนี่ยปานใดหั้นเนาะ ถ้ากระถานี่หลายขนาดเน่อ อะกะ อมจังดำกิ๋นข้าวเปลือก อมจังเผือกกิ๋นข้าวสารนี่นะ เออ กระจายไปขนาดเน่อ อะนะ ไปส่งไปคนแอวบ้าน บอกคือเปิ้นไปหมดอะ อ้าว สืบไป สืบไป อมไว้หาย เจ้า อมไว้หาย คายไว้รอด เจ้า แต่ถ้ามันอยู่ ตึก กำลังใจ๋นะเจ้า ครับ ยินดีแม่ นมัสก๋านเจ้า ยินดีแม่สมเน่อ เออ อี้ก่าเนาะ แม่สมนี่นะเนาะ ขอบคุณแม่จันทร์สม มณีจักร แน่ หลังกาดแม่สาว แม่อาย เจริญปอน ไหว้สาเจ้าลูกเณร อ้าว จาก เจ้า จากตางใด เออ ทาดอยข้างเจ้า แม่อมร ทาดอยข้าง เจ้า แม่ เออ วันนี้ผูกสุดท้ายจบไปแล้วเนาะ ครับ แม่ก็ฟังไปละกำ แม่ก็ฟังแหมก็ม่วนอยู่ เจ้า ม่วนอยู่แน่ ม่วนอยู่แน่ ม่วน ม่วนอยู่เจ้า เข้าใจ๋ดี ครับ เจ้า มันฟังไปแล้วกำแล้วเนาะ ครับ ฟังแหมอยู่ เนี่ย เอามาลืมๆ เจ้า เล่าๆ กั๋นเนาะ เออ แม่หื้อกำลังใจ๋ลูกเณรเน่อ ครับ ไหว้สาเจ้า ขอบคุณแม่อมร แม่อมร ทาดอยครั่ง ขอบคุณแม่อมรนักๆ เน่อ แม่อมร แม่อมร เจริญปอน ไหว้ ษาครับ น้องเบี้ยวมาแล้ว ครับ ตื่นเต้นได้คุยกับตุ๊ปี้วันนี้ เอาว่ามาเลย อ่ะ หมู่เฮานี่เป๋นก๋ำลังใจ๋กั๋นอยู่เสมอ วันนี้ฟังตุ๊ปี้เรียบร้อยแล้วครับ ครับ อากาศฮ้อนเนาะตุ๊ปี้เนาะ อากาศมันฮ้อนแน่ โอ้ อากาศมันฮ้อน เนาะ เปิ้นถึงว่ามันฮ้อนนะ แต่ระวัง 21 22 เน่อ เปิ้นว่านะ พายุฝนฟ้าเนาะ ครับ ครับ เปิ้นว่าระวัง 21 22 เน่อ อี้นี่ แต๊บ่แต๊ก็บ่ฮู้เนาะ เอา บ่ฮู้อะ เฮาก็ฟังไปอะกะ วันนี้อันตุ๊ปี้บ่ได้ไปตางใดกะ ก็วันนี้ก็เรียบร้อยแล้ว ก็จะปิ๊กไป ก็จะไปสวดอภิธรรมงานขาวดำเนาะ ในหมู่บ้าน งานขาวดำในหมู่บ้าน ก็ขอหื้อตุ๊ปี้มีสุขภาพแข็งแรงเน่อ ครับ แล้วก็เดินทางกลับวัดโดยสวัสดิภาพเนาะ ครับ แล้วก็มีงานหน้าเฮาก็ต้องได้เจอกั๋นแถม ได้เจอกั๋นแถม ได้เจอกั๋นแถม โอ้โห โอ้โห ว่างานจ๊างตุ๊ปี้ไปบ่ไปหมู่เนาะ งานใด งานใด งานจ๊างนะกะ ตี้แม่แจ่มนะกะ โอ้ แม่แจ่มนี่ยังว่าบ่ได้เลยนะ เดี๋ยวค่อยว่ากั๋น ครับ เนาะ จะไปลุกบ่ลุกก็มัวเน่อ ครับ อ่ะ ขอบคุณเน่อ น้องเบี้ยวเน่อ จะได้ก็หื้อกำลังใจ๋ตุ๊ปี้นักๆ เน่อ ได้เกรด 4 เลยเน่อ ครับ เป๋นรายการตี้ชอบตี้สุดเลยเน่อ ครับผม ขอบคุณครับ ครับ น้องเบี้ยว น้องเบี้ยวนักร้อง เออ เปิ้นเนาะ น้องเบี้ยวนะ เปิ้น 6 โมงครึ่ง ฟัง ขึ้นเจียงฮายเปิ้นบ่มีครับ เปิ้นพระครูโทรมาบอกผมเดี๋ยวนะครับ หยัง จะหื้อตุ๊ลุงแตน เออ ผมโทรบอกหื้อตุ๊ลุงกระเดื่องนี่นะ เจริญปอน แม่ แม่เพน มาแล้วเด้อ ครับ แม่เพน เอาหมดแน่ แล้วมันก็หมดเนาะ ครับ ประเดี๋ยวนี้เกินแสนแล้ว ฮะ อย่างเจ้ เจเจว่าอันไม่มีลิมิต ชีวิตเกินแสน เออ ชีวิตเกินแสนเลยเนาะ เกินแสนเลยว่ะ เออ วันนี้ผมโทรศัพท์ครับเจ๊ โทร ครับ ครับผม โทรแล้วเหรอตะเกีย ครับ โทรแล้วครับ โทรมาแล้วเหรอตะเกีย ครับ เนี่ย คนบ่ดีนะเนี่ยเนาะ เนี่ย มันโอนมาก็จะเป๋นคนดี เป๋นอัน เป๋นเจ้าเมืองเนาะ มันเนี่ยนั่นเห็นไหม ครับ เออ คนดีจึงได้ดี ทำบ่ดีจึงได้บ่ดีแต่ละ ครับ อ้าว เฮ้ย อันชัดเจน เฮ้ย เน้น อันเดินทางปลอดภัยนั่นเองเนอะ เอา ขอบคุณแม่เพน อ้าว ขอกำลังใจเจเจเด้อ เจเจเด้อ ครับ ขอบคุณ แม่เพน โอนแสนน้ำนับเด้อ อ้าว ไหว้สาเจ้าครับ ครับ ไหว้สาเจ้า ครับ แม่เพน แม่เพน เออ แม่เพนคนสู้ชีวิตมาแล้ว โอนแสน เจริญปอน เจ้า กราบไหว้สาเด้อ อ่าน แม่ อ่าน อันนี้มาแมะกั๋นเนี่ยแน่ เออ มาแมะกั๋นเนี่ยแต่ เจ้า แม่สุเกี้ยว แม่สุเกี้ยว เจ้า ฟังเด้อ ชั่วโมงแรกท่านอู้เรื่องห่อขนมตะก่อนเนาะ อันนั้นกะ ม่วนนะ แม่น ห่อขนมตะก่อนตี้อันนะเจ้า ต๋องกะ เอี่ยวกิ๋นกั๋น เอี่ยวกิ๋นกั๋นไปอะนะ ม่วนนะ ตะก่อนเปิ้นจะมีรถมีรางอะจ้ะ เปิ้นเตียวแอ่วดู เตียวอย่างเดียว เปียะไป เออ อย่างเณรว่าถูกกู้อย่างอะ อันตะก่อนน่ะ เปียะไป เปียะน้ำไป เจ้า แห้ง เนี่ย มันตึงแห้งในตั๋วหั้นนะ อันแต่อะ ครับ แห้งในตั๋วหั้นนะ เจ้า เขานั่งห่อขนมกับห่อขนม เขาตึงเอาน้ำมาไปคุ มาหล่อซะเลย เล่นกั๋นนี่ เป๋นจุ่มเป๋นเย็นกั๋นไป เออ คนเฒ่าก็หุมเล่นลูก ตะก่อนน่ะ ตะก่อนคนเฒ่าก็หุมเล่นหรอ เจ้า อุ๊ยป๋านี่ เนี่ยมันอย่างเณรว่า ผู้ใหญ่ อุ๊ยป๋านี่ หันมันตั๋วน้อยๆ อะนะ ปอทอ ถ้ามันได้หว่านไผละสวัสดิ์ปะลงเนอะ อุ๊ยป๋านะ เออ อุ๊ยป๋านะ เออ ถือว่าตั๋ว มันแข็งแรงเนี่ย ตั๋วมันน้อยนะ สวัสดิ์ ถ้ามันได้หว่านนี่สวัสดิ์มันตึงลงติ๊กอะ เอามัดจ๋นเถิงเก๊าเป๋าอะ อุ๊ยป๋ามันแข็งแรง เอามันแข็งแรงนะ ตั๋วมันน้อยอะนะ ปะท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 ะ เจ้า ฟังอยู่เด้อเณรเด้อ ขอบคุณแม่อุ๊ยสุเกี้ยวเนอะ เจ้า ครับ โอ้ เจเจตวยเด้อ ก๋ำลังใจ๋เด้อเจเจ ครับ ขอบคุณครับ เจ้า เอาหลายๆ เด้อ ครับ เจ้า แม่อุ๊ยสุเกี้ยวเนอะ อ้าว ขอบคุณนักๆ เนอะ ก็ศรัทธาญาติโยมโทรมา โทรมาได้อยู่ เจริญปอน ครับ ไหว้สาลุงเณร ป้อชาญกะ ครับ ป้อน้อยชาญ ป้อน้อยชาญ ครับ ป้อน้อยชาญมโนธรรม ป้อน้อยชาญมโนธรรมมาแล้ว ก๋ำลัง ครับ ตังนอกมา บ่าเดี่ยวมาเปิดฟังเนี่ย ก็กึ๊ดจะได้อะ โอ้ กึ๊ดจะได้เนาะ ครับ อ่ะ ยังดีว่าตานอยู่ ตานอยู่ ตานอยู่ บ่าเป๋น ไม่เป็นไร บ่าเป๋นหยัง ก็จะห้าม โอ้ ยังบ่เถิงง่ายๆ เลยครับ ห้ามเป๋นเกิ่งชั่วโมงก้า ครับ เห็น ครับ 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 เกิ่งชั่วโมงอยู่ก้า ค้างแหมประมาณสัก 10 กว่านาทีป้อ ครับ ครับ ยังตันอยู่แต๊ ตันอยู่ ตันอยู่ ขอบคุณเน่อ ครับ ขอบคุณป้อน้อยชาญเน่อ ครับ ครับ ไหว้สานะครับ ขอบคุณเน่อ เมน ป้อน้อยชาญ ป้อน้อยชาญมโนธรรม นี่ ครับ สุวรรณวิหารแม่อาว ขอบคุณ ครับ ป้อน้อยชาญนักๆ ป้อน้อยชาญ ป้อน้อยชาญ ป้อน้อยชาญมโนธรรม เจริญปอน เจริญปอน ปิดวิทยุก่อน ปิดวิทยุก่อน ผายตี้ไหน อันนี้อยู่เมืองฝาง อันยายใค่ถามว่ากิ๋นเม็ดส้มป่อย วันอะหยังก็ตะกี้ลืม วันพญาวัน วันตี้ 15 เจ้า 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 เออ ฮู้ละ ตอนนี้จะจดไว้ วันตี้ 10 โทรยาก แต่ยากว่า ฮะ โทรยากอะหม้อ ขนาดนี้นะ เจ้า ขนาดนี้นะ แม่ยังเทียบเมื่อคืนบ่ได้นะ เจ้า ยายหยัง ยายหยัง จื้อยายหยัง เออ นี่ยายแก้วอยู่เมืองฝาง แก้วแสงมณีน่ะ เออ ใจ้ อันฟังตลอดแต่บ่โทร ฟังตลอด แต่บ่ได้โทร เออ วันตี้ 15 วันพญาวัน นี่เนาะ วันพญาวันเน่อ ลูกวัดมากิ๋นข้าวงายแล้ว หื้อหันหน้าไปทิศตะวันออก แล้วก็ลืนส้มป่อยเม็ดนึ่งเน่อ เจ้า บ่เกี่ยวไหนลืนละเนาะ อ๋อ ลืนเลย เม็ดนึ่ง เจ้า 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 เก็บจดไว้ก่อน ครับ ครับ เจ้า เอาเฉพาะเม็ดมันเน่อ จะไปเอาฟักมันนะ เจ้า เจ้า เอาเฉพาะเม็ดในมันเน่อ ครับ เจ้า ขอบคุณ ขอบคุณ บัดเดี๋ยวนี้ 4 โมง น่ากะ 51 แล้วครับ อ้าว มาแถมสามสี่สายได้อยู่ ตึกละก็ขอเวลาของหลวงลุงไปหน่อย เฮ้ ปุ้น 6 โมงปุ้น 6 โมงกะ ครับ 0892140135 เฮาป้อมมีว่างได้บอกเบอร์ เอาว่างแล้วนะ ว่างแล้ว 0892140135 อุ๊ยอ้วน อุ๊ยอ้วนมาแหละ มาแหละ เมื่อมันว่างนี่ อุ๊ยอ้วน อุ๊ยอ้วน มาเลย มาเลย เมื่อมันว่างนี่ กะเดี๋ยวเปิ้นจะเอาไปอะละ เอ้า ใผจะโทรมา เอ้า ใผโวยก่อน เอ้า โวยก่อน โวยใผโวยมัน เร็ว เสียดายอาตมา ถ้าอาตมาบ่ติดงาน อาตมาก็มาอยู่เนี่ย จะมาแตนช่วงของท่านชัยวัฒน์เนาะ ตี้เจียงฮาย แต่ว่าวันนี้อาตมาก็จะต้องเดินทางปิ๊ก เพราะว่าอาตมาจะไปสวดอภิธรรม เสียดายเหมือนกั๋น อาตมาก็ความจริงก็อยู่เก๊ากลางเนี่ย อาตมาถ้าว่าบ่ได้ไปไหนเนี่ย อาตมาก็จะมานั่งอู้นั่งจ๋า เอ้า มีละกะ ก๋านก่อนละบ่ เออ ก๋านก่อนละบ่ ก๋านละกะ ก๋านก็อี่ปอนะ มีใผโทรละบ่ หืม ก๋านเก่า เมื่อใดก็เว้าบ่ตานอี้อะ บ่ตานเปิ้นอี้อะ โทรมาแหละ 0892140135 ใผ 089 โทรมาแล้ว 214 0135 โทรมาแล้ว โทรมาแล้ว เออ ก๋านแต๊กว่า เออ ก๋านแต๊กว่า มีละบ่ หืม เออ หือน่ะ ก๋านแต๊บ่ หืม ก๋านเก่า อ้อ ว่างแล้วนะ ตะกี้บอกว่าโทรบ่ตาน โทรบ่ตานน่ะ โทรมาแหละ หลวงพ่อมานิตทำจบแล้ว หลวงพ่อมานิต ถาวโร เดี๋ยว 4 โมง 35 แล้วครับ หืม 55 ก่อ 55 ก่อ ไป 3 แล้วครับ ฮะ ตั๋วไปปี้นน่ะ ผ่อดีๆ กะ เลข 5 กับเลข 3 เจริญปอน เจริญปอน ปิดวิทยุก่อน ใผเนี่ย ยายพร อันนี้จากเมืองฝางค่ะ อ้าว บ่ใจ้ยายพรเนาะ ใจ้ค่ะ แม่จื้อหยัง แม่จื้อป้าจันค่ะ แม่จันเกิดวันติ๊ดน่ะ ป้าจันเจ้า เอาว่าจะใดแม่ ฟังชัดเจนอยู่ค่ะ ชัดเจน เจ้า อายุเต้าใด 50 ปลายค่ะ โอ้ 50 ปลาย 50 เต้าใดอ่ะ 52 52 โอ้ โยมเปิ้นหนุ่มเหลือเฮาปิง บ่เป๋นหยัง ขอบคุณนะโยมเน่อ เจ้า ครับ ครับ อ้าว เอาวางสายหื้อกำ โยมจันทร์ฟัง วางสายหื้อกำ เอาแหมสายเดียว สายเดียวแต๊ๆ อะ เจริญปอน นมัสการเจ้า ฮะ ยายพร เอ้า มาแล้ว ยายพรร้องงัวแดง สันก๋ำแปงเจียงใหม่ เมาไปละหมอกจังเลย ยายพรไปอยู่ไหน ยายพรไปอยู่ไหนตะกี้ สายว่างเปิ้นฮ้องหา โทรมา โทรมา เมาจี่พริกอยู่ เออ ไปจี่พริกแถมแล้ว จะแก๋งหยัง จอผักกาดกา จี่พริกหนุ่ม ก็น่ากะ จะจอผักกาดกา เอากับจอผักกาดกา ต๋ำน้ำพริกหอมขาย น้ำพริกหอม อ๋อ ต๋ำน้ำพริกขายอี้เนาะ เจ้า โอ้ย เอาข้าวหลามขาย ย้างได้กะ ย้างได้กะ เฒ่าละลูก ย้ายมาเนี่ยบ้านได้ หลานเอาไปขายผู้เดียวเขาอะ หลานเอาไปขาย ลำว่ะ ลำว่ะ น้ำพริกยายพรน่ะ น้ำพริกแม่เอ้ย น้ำพริกยายพรขายแม่เอ้ย เอาละยายพร เวลาหมดปอดีเด้อ เอาละ เอาละ สุมาเด้อ ครับ ครับ เวลาหมดแล้วยายพร บ่ตานละ เอา เตื้อหน้าเนาะ เจ้า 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 เตื้อหน้า เตื้อหน้า ยายพร เออ เล่นยายพร ม่วนดีบ่ได้นะ อ้าว เวร่ำเวลาอาตมาหมดแล้ว อาตมานำรายการอำลาจากศรัทธาญาติโยมไปก่อน ขอหื้อศรัทธาญาติโยมตังหลายจงอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม ปี๋ใหม่นี้ขอหื้อศรัทธาญาติโยมเอี่ยวกั๋นอย่างมีความสุข เมาไม่ขับ ง่วงหลับอย่าไป บ่ทบบ่ภาพ เล่นสังขารล่อง จะไปเล่นตี้มันรุนแรง เวลาเล่นน้ำเล่นท่า ผ่อละอ่อนพ่อง รถรางตี้เป๋นรถใหญ่ก็ผ่อละอ่อนพ่อง บางทีละอ่อนหล่นเข้าไปหารถหาราง ต้องผ่อตวยพ่อง คนใหญ่เฮาก็ผ่อตวยพ่อง ตังรถตังรางก็ชะลอความเร็วตวยพ่องเนาะ ด้วยความเป๋นห่วงจากรายการสารธรรมยามแลง โดยอาตมาภาพสามเณรรัก ปัญโญนันท์ จะได้นำรายการ อันนี้ก็ศรัทธาญาติโยมเน่อ อาตมาจะบอกแหมครั้งเดียวว่า ใผเป๋นญาติของแม่อุ๊ยลุน อุ่นจะนำ เปิ้นจะฌาปนกิจวันพูกเน่อ เจิญจวนคณะศรัทธาหนองห้า น้ำบ่อหลวง เหมืองฟู แล้วก็หลายๆ ตี้ตี้เป๋นญาติของแม่อุ๊ยลุน อาตมาก็ฝากไว้เน่อ ลูกหลานเปิ้นเป๋นเจ้าภาพ หลานเป๋นเจ้าภาพเนาะ เอาละ ขออำลาไว้เพียงแค่นี้ อยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ